นี้กำลังเดินทางกลับพี่น้องเอ้ย พอดีว่าฝนตกอยู่ท่าแขก แขวงคำม่วนพี่น้องเอ้ยเนาะ เออ ไว้ได้ เอาโทรศัพท์เขา ของให้นี่เนาะ เขียว เขียวลุกๆ มาพี่เนาะ 2 กิโลเมตร ตัวอันนี้จ้านี่ แต่เพิ่นชื่อรถกันแน่น่ะ แล้วมันมีทางเดียวได้อยู่ แต่ว่า พี่น้องเอ้ยเนาะ เฮาว่าบ่ได้ไปตาม มันมี ฝนตก เส้นทางที่หนึ่ง เส้นทางที่สองอยู่ ตกแฮงเนาะ กูบอกอยู่ เออ สามเลน เอา โอเค จ้ะ คุณน่ะ งูไปบนวงเวียนที่เก่าน่ะ เออ โอเค สามเลนเลย ตามมันบอกไงเนาะ จะไปหลงทางไง เอา บ่ได้กลับดอกพี่น้องเอ้ย ไปนี่แหละ เดี๋ยวมันมีหลายทางก็แล้วเนาะ โอ้ ตัวเมืองเนาะ เอาออกเส้นทางไหนก็ได้อะนะ เอาถ้าเป็นกลับไปวงเวียนบ่อนนั่นบ่ เอาตรงมาเลยก็ได้กิน ได้กิน แต่ว่าเอา ใกล้อยู่นะ ขบวน ออกจากหันหลุดพุดตัวเนาะ ตรุงนี่โชว์ไปที่เนี่ย เลี้ยวริมของ โอ้โห พี่น้องเอ้ย ฝนตก อยู่เมืองท่าแขกฝนตกเนาะ เมืองท่าแขก เอาเบิ่งบรรยากาศนำกันพี่น้องเอ้ย เป็นจ้อยเนาะเนาะ อีกจ้อยบาดนี้ พอมาอันตอนนั้นมันยังบ่ตกพี่น้องเนาะ พอดีอันตอนกลับมาบ่ตก ตอนไปบ่ตก โอ้ แต่ว่าก็ตกเป็นบางพื้นที่ มื้อหนึ่งพอดีเลยบ่ ฮะ มันประมวลนั่นตัวมันติดเหลือง มื้อหนึ่งเลย เนาะ บ่ฮอดนะ ประมาณ กับป้าไป เฮาส่งไปแล้วก็ป้าไปเรื่อยๆ นะ จัดการ เหลืองอยู่นะ เออ ตอนนี้เหลืองอยู่ บ่เป็นหยัง เดี๋ยวเพิ่นก็ตรวจสอบเองเพิ่น นะ ว่ามันยังบ่ตกนะ โอ้ เมืองเพิ่นพี่น้องเอ้ย ตลาดได้นี่เนาะ เอาค่อยไปค่อยมา ถนนมันลื่น บนแห้งบนค่อยเนาะ ตลาดอยู่บ่นี่ เดี๋ยวโลตัส โลตัสใหญ่บ่ เฮ้ยเนาะ ซุปเปอร์มาร์เก็ต ซุปเปอร์มาร์เก็ตบ่ ในเมืองนี่เหรอเนาะ ในเมืองเอ้ยนี่ ซุปเปอร์มาร์เก็ตเลยเด่น เออ ซุปเปอร์มาร์เก็ตพุ้น เออ อยู่ข้างซ้ายมือ KFC ก็มี KFC ติด มีได้ไปไหนไปก่อน ก็ได้ยินแต่อยู่ไทย มีได้เปลี่ยนเป็นตัวอะไร 500 เมตร เลี้ยวซ้าย 500 เมตรเลี้ยวซ้าย อีก 100 เมตรเลี้ยวซ้ายมือ เนี่ย เบิ่งเฮาไปกินนี่แล้วเด้อ สุดท้ายเฮาสิไปทางไหนก่อน เส้นเก่ากินนี่เด้อ เส้นเก่าที่เฮาไปกินข้าวกินนี่แหละ บอกไปเส้นนั้นบ่ เออ เส้นนั้นแหละ บ่หลงทางอีกบ่ล่ะครับ โอ้ย ริมของเนาะ บ่หลง ทางเข้ามาเหรอ ก็ว่าไปหั่นบ่จัก ก็ว่าอัน เออ ก็ลง ช่างบ่จัก บ่ เออ ก็ไปช่างๆ แต่ว่าหากเฮาต้องไปแบบ เลี้ยวซ้าย เลี้ยวซ้ายได้บ่นี่ เลี้ยวซ้าย เลี้ยวซ้ายนี่ ไปนี่ก็ได้ นี่ เดี๋ยวไปหั่นก็ได้ ไปตรงนู้นบ่จัก โอ้ ถ้าจะทางมันบ่นั่นน่ะ เอาไปอย่างเงี้ย ไปซะ ไปไป เออ เอาเลี้ยวซ้ายเนาะ เลี้ยวซ้ายเด้ โอ้ ทางเส้นนี้จื่ออยู่ เออ จื่ออยู่บ่ จื่อบ่ต้องใช้เยอะ แล้วก็ ขับต่อไปอีก 2 กิโลเมตร โอ้ อันนี้คือเฮาสิไปอิหยัง พระธาตุ ศรีโคตรตาบอง ศรีโคตรตาบอง พี่น้องเอ้ยเนาะ เคยได้ยิน เคยเห็นแต่นำ YouTube หรือว่านำปึ้มเนาะ แม่นบ่ นาน บัดนี้สิมาตัวจริงแล้วบัดนี้พี่น้อง อยู่ เนาะ คำม่วนนี่บ่จ้ะ อยู่คำม่วนแล้ว ศรีโคตรตาบอง แม่น พระธาตุศรีโคตรตาบอง อ้าว ศรีโคตรตาบอง ก็เคยได้นั่นอยู่ เคยได้อ่านอยู่ เนาะ แต่ว่าเฮายังบ่เคยมาแบบกราบมาไหว้เนาะ แต่ว่ามื้อนี้ก็สิได้มากราบไหว้เพิ่น ต้มของแล้วขึ้นรถสัตว์เลย โอ้ เจ้าๆๆ แม่นบ่ เสียงหน้าเว้าอะไร เพิ่น บ่เป่าแสน อาจารย์ ตอนนี้กำลังเดินทางไป ตรงไปทางซ้ายเนาะ เลี้ยวซ้ายบัดนี้ แล้วบ่บอกข่อยเด้อ เลี้ยวซ้ายเด้อ กลัวแล้ว เออ กลัวข่อยบ่จัก นี่บ่ เอ้ย วัด มันฮอดได ยังบ่ทันฮอดนี่ วัดซื่อๆ ข่อยว่าวัด ผมนึกว่าวัดเนาะ เออ โค้งนี่ โง่ขึ้นโง่พี่ เขาโค้ง ตรงแล้วนะ ตรงเพิ่นตรงเลยเด้อ ฮอดบ่จักทางนี่ อยู่แล้วออกทางใหญ่คือเก่าน่ะ นะ ฮะ ใช่ ใช่ดีกว่า จักแล้ว ลุ้นไปนำกันนี่แหละเนาะ มีสัญญาณ มีการตอบรับเลย เอาวัด ไม่อยู่ แม่นเราไปกินน้ำมาจ้ะ เอาเบิ่งบัด เอาดิ เอาอีกไส ตรงเลยกลัววัดนี่ เดี๋ยวบ่ พูดแล้ว ไปพูดแล้ว เส้นไหนบ่แซ่ เดี๋ยวบ่ เอ้ย ใช่แล้ว เบียร์กินด้วยยักษ์เนาะ เอามาดิ จริง โอ้ มันบอกว่ามันจับเส้นเขียวมาจับเส้นนี้เนาะ จับเส้นเขียว แต่มันมีสองเส้นทางให้มันให้เลือกเลยว่า สองเส้นทาง เจ้า ทางเลาะแคมของก็ได้นี่ ทางในเมืองอะนะ แม่น ทางบวก เนี่ยจับสัญญาณ BTS ไปอยู่ เอาไปไหน เอาไปพุ้นเนาะบัด ตรงไปเลยเนาะ ตรงไปเลยนะ ไปเลย อยู่ทางไงเนาะ โอ้ ตัวเมืองท่าแขกพี่น้องเนาะ มันตกเป็นบางหม่องบางบ่อนเนาะ ก็จะได้กราบไหว้ ถือว่าครั้งแรกได้เลยพี่น้อง อ่ะ ค่อยๆ เด้อเจ้าเด้อ บ่เสร็จ ฮะ มา ย่านเนาะก่อน ย่านเลยเนาะ ปิดไป โค้งอันตรายเด้อพี่น้อง เฮ้ยเนาะ อันนี้ดิ โอ้ย เอาพี่น้องเอ้ย มานี่เป็นเขตชุมชนเนาะ เป็นซอยพี่น้องเอ้ยเนาะ เออ ครั้งแรกนี่ที่ว่าได้มานี่เด้พี่น้องเอ้ยนี่ อีกเนาะ 300 เมตร เลี้ยวซ้าย ได้ซ้ายได้ เห็นมาแต่ว่า เห็นว่าทาง เอ้า บ่ว่าผู้ทางไงนี่ แล้วมันมีเส้นทางเลาะแคมของก็ได้เนาะ แม่น มีสองเส้นทาง โอ้ เฮาก็ครั้งแรกเนาะ ที่มาท่าแขกแข่งม่วนๆ เด้พี่น้อง มาสอดไฟแดงอยู่นี่ เลี้ยวซ้าย โค้งอีกแล้วอะ แม่นบ่ ฮะ เลี้ยวซ้าย ไฟแดงใช้บาท โอ้ย ไฟแดงครับ ติดตามเบิ่งกันพี่น้องเลย โดยพี่น้องเนาะ กราบสบายดี สบายดีพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนพี่น้องเนาะ พบพ้อกับช่องบ่าวบุญเผย มื้อนี้ก็อยู่ที่ท่าแขกแขวงคำม่วนคือเก่าพี่น้องเนาะ นี่พี่น้อง ได้ดอกไม้เนาะ ธูปเทียน แล้วก็มากราบไหว้นมัสการพระธาตุเจ้าศรีโคตรตะบองพี่น้องเนาะ ถือว่าเป็นสถานที่อยู่ใกล้แม่น้ำของพี่น้องเนาะ ติดกับฝั่งนครพนมเนาะ ทางพุ้นสิเป็นอะไรพี่น้อง ทางพุ้นไหนเป็นฝั่งไทยเนาะ โอ้ บรรยากาศทิวทัศน์สวยงามพี่น้องเนาะ ครั้งแรกเด้อพี่น้องเด้อ ครั้งแรกที่เข้ามาได้มาเห็นพี่น้องเนาะ สถานที่ ได้เห็นแต่นำเพิ่นถ่ายทำเนาะ ร้องเพลงในตำนานเนาะ ก็ถือว่ามื้อนี้ก็บุญฮอดจอดถึงเนาะพี่น้องเนาะ สาธุ ได้มากราบมาไหว้พระธาตุศรีโคตรพี่น้องเอ้ย ทางทีมงานเพิ่นยังพากันไปเข้าห้องน้ำอยู่เนาะ เอาเบิ่งนำกันพี่น้องเนาะ โอ้ เรือนหญ้าเพิ่นเขียวงามเนาะ ก็ถือว่าคนก็ถือว่าหลายอยู่พี่น้องเอ้ย ถ้าเป็นมื้อวันพระวันหยังก็คือสิหลายเนาะ เอา ตอนนี้ก็ยังรอถ่าทีมงานก่อนพี่น้องเนาะ โอ้ ครั้งแรกเลยพี่น้องเนาะ ที่ได้มากราบไหว้เพิ่น เพิ่นมีบ่อปลาห้องนั่นนี่เนาะ นี่พี่น้องเนาะ พระธาตุ พระธาตุศรีโคตรตะบอง ถือว่ามานำกันมื้อนี้ทั้งบ่าวแสนเนาะ อาจารย์พี่ใหม่พี่บุตร แล้วก็ทีมงานเนาะ เขาว่าเอาตาบ่าวเวียด แล้วก็ทั้งสามีเนาะ หรือว่าทั้งเอาคำ บ่าวจิตบ่ได้มาพี่น้องเนาะ นี่พี่น้อง พระธาตุศรีโคตรตะบอง ถือว่าครั้งแรกพี่น้อง ครั้งแรกที่ได้มาเห็นเนาะพี่น้องเนาะ เอาถ่าทางทีมงานก่อน เอา FC เนาะ ฝากติดตามเป็นกำลังใจให้ทางบ่าวบุญเผยนี่เด้อพี่น้องเอ้ยเนาะ ฝากกดไลค์กดแชร์กดติดตาม มื้อนี้มากราบไหว้ทำบุญก่อน เออ เพิ่นมีไฟแช็กให้อยู่เนาะ ใกล้แม่น้ำของเลยแหละพี่น้องเนาะ อ่ะ เบิ่งบรรยากาศนำกันเด้อพี่น้องเด้อ อยู่ท่าแขกแขวงคำม่วนเนาะ สถาน านที่กว้างขวางพี่น้องเนาะ ครั้งแรกที่ได้เห็นเนาะ เดี๋ยวสิพักกล้องก่อนพี่น้องเนาะ เป็นมีฟืนมีไฟบ่หรือว่าจั่งใด บ่มีซ้ำจักเนาะ นี่แหละพี่น้องเอ้ย พระธาตุศรีโคตรตะบอง ครั้งแรกที่ได้เห็นเนาะพี่น้องเนาะ เอาพี่น้องเอ้ยเนาะ ถือว่าบุญฮอดจอดถึง พระธาตุศรีโคตรตะบองเนาะ ไป เราจะเข้าไปกราบไหว้ก่อนพี่น้องเอ้ยเนาะ ทางทีมงาน โอ้ เอาพี่น้องเอ้ย ฝั่งไทยนั่นแหละเนาะ แล้ว แล้วเนาะ นอนด้วยอยู่ โอ้ เป็นหยัง เพิ่นนั่นพระบ่งานนำผูกไว้ ทองไว้ ย้อน ถ้าสิเว้าถืกได้ เพราะว่าเจ้าเคยได้ยินบ่ในนิทานหรือว่าลำเรื่องเด้ หรือว่ากองพระน้อย เอ้า เพิ่นไถนาเนาะ จังหวะ เอาพี่น้องกันเนาะ ถือว่าได้กราบไหว้เป็นที่เรียบร้อยไป พี่น้อง เฮาจะอ้อมไปพุ้นบัด ไปเบิ่งแบบแถวทางหลังพี่น้องเนาะ เป็นทางแคมคลองพี่น้องเนาะ ผู้ทางนี้ น้ำคลองนี่บ่ได้กว้างเลยพี่น้องเนาะ นะ คอยไปเอิ้นให้ก็ได้ยิน ฝั่งไทย นครพนม นี่ เป็นแคมคลองพี่น้องเนาะ นี่ทางฝั่งไทย เป็นผู้แคมคลอง มีเรือ เป็นหาปลา โอ้ ลงไปพุ้นแหละพี่น้องเนาะ ทางสะหวันนะเขตทางนั้น ทางนั้นเป็นฝั่งไทยเนาะพี่น้องเนาะ ทางนี้เป็นฝั่งลาว ลาวไทย บ้านเพิ่นนะเนาะ โอ้ เสียงลมๆๆ หาปูหาปลา ทางพุ้นก็ครึ้มฟ้าครึ้มฝนพี่น้องเนาะ มาทางนี้ฝนตก โอ้ โพธิ์ตะบอง นี่พี่น้องเนาะ คำหว้ายศรีโคตร พระธาตุ คำหว้ายพระธาตุศรีโคตรตะบอง พี่น้องเนาะ เอาพี่น้องเนาะ อาจจะได้พากันกลับแล้วพี่น้องเนาะ โอ้ มันก็ได้มาจับกล้องให้ทางบ่าวแสนเพิ่นพี่น้องเนาะ เอฟซีเบิดทุกผู้ทุกคนเนาะพี่น้องเนาะ ฟังเบิ่งมื้ออื่นพี่น้องเนาะ ผมว่าจะได้ขึ้นไปหาทางน้องสายฝนประตูโจยเพิ่นบ่เนาะพี่น้องเนาะ ถ้าว่าอาจารย์เพิ่นยังบ่ได้กลับก็ถือว่าทั้งบ่ได้ขึ้นไปเด้อพี่น้องเลยเนาะ ถือว่ามื้อนี้ก็มีความสุขกายสบายใจพี่น้องเนาะ ที่ได้มากราบไหว้พระธาตุศรีโคตรตะบอง อยู่เมืองท่าแขก แขวงคำม่วน เห็นแต่ในนั่นเพิ่นมื้อนี้มาตัวจริงแล้วพี่น้องเนาะ ใหญ่อยู่เลยพี่น้องเนาะ เอา สำหรับคลิปนี้ก็ได้ขอตัวจบคลิปแล้วพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเนาะ วิวทัศน์งามพี่น้องเนาะ ครึ้มฟ้าครึ้มฝนแน่พี่น้องเอ้ย เอาพี่น้องเนาะ ผิดพลาดประการใดกราบขอโทษขออภัยเด้อเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปพี่น้อง สำหรับคลิปนี้ ขอกล่าวคำว่าสบายดี สบายดีพ่อแม่พี่น้อง สบายดีพ่อแม่พี่น้องเบิดสู่คู่สู่คน